감기는 나았는데 기침만 한 달째 계속되시나요? 밤에만 유독 기침이 심해진다면 주목하세요. 정상적으로 코에서는 하루 300에서 600ml의 점액이 만들어집니다. 이 점액이 코 점막을 촉촉하게 하고 세균을 막아주는 역할을 합니다. 그런데 비염이나 축농증이 있으면 점액의 양이 늘어나거나 끈적해집니다. 이렇게 변한 점액이 목 뒤로 넘어가면서 기도를 자극합니다. 이것이 바로 오래가는 기침의 가장 흔한 원인입니다. 특히 밤에 누우면 중력 때문에 점액이 더 쉽게 넘어갑니다. 위에서 올라오는 위산도 비슷한 방식으로 기침을 유발합니다. 이 두 가지가 만성 기침의 90% 이상을 차지합니다. 8주 이상 기침이 지속되면 만성 기침으로 분류됩니다. 원인만 찾으면 치료율이 99%이니 꼭 검사를 받으세요.